হচ্ছে কিনা দেখুন তো, হচ্ছে কিনা দেখুন। হ্যাঁ হচ্ছে তো, সেলফি দেখা যাচ্ছে, মুখ দেখা যাচ্ছে তো। না না, ভিডিওটা হচ্ছে কি? ओ मेरा चांदनी मेरी चांदनी, मैं तेरा राग तू मेरी रागनी, तू मेरा चांद मैं तेरी चांदनी, मैं तेरा राग तू मेरी रागनी। ओ नहीं दिल का लगाना कोई दिल लगी, कोई दिल लगी, नहीं दिल का लगाना कोई दिल लगी, कोई दिल लगी। এটা তৎকালীন সময়ের আরেক বিখ্যাত গায়িকা সুরাইয়া, সুরাইয়ার কণ্ঠ। গেয়ে যাবে, চলে যাবে, আবার নতুন সৃষ্টি হবে। না সাথে মরনা, उल्फत की है रीत, हाँ उल्फत की है रीत, साथ ही जीना साथ ही मरना, उल्फत की है रीत, हाँ उल्फत की है रीत। प्यार की मुरली हर दम गाए तेरी लगन के गीत, प्यार की मुरली हर दम হাওয়াটা উপর দিয়ে বইছে, নিচ দিয়ে বইছে, ওই দেখুন হাতে দিয়ে খেয়াল করুন, হ্যাঁ বুদ্ধি উপর দিয়ে বইছে হাওয়াটা। तू मेरी रागनी, मेरा चांद मैं तेरी चांद। বাটা শুরু হয়েছে না? না না এখনো জোয়ার, না না শুরু হয়নি, এখনো জল যাচ্ছে ওইদিকে, আমি দেখতে পাচ্ছি তো। এখনো জোয়ার। दिल लगी कोई दिल लगी, আপনারা শুনতে পাচ্ছেন সঙ্গীত শিল্পী সুরাইয়া। তিনি একাধারে সঙ্গীত শিল্পী ছিলেন এবং অভিনেত্রী, भूल न जाना रुत যার সঙ্গে মহব্বত হয়েছিল দেবানন্দের, কিন্তু সেটা পূর্ণতা লাভ করেনি। भूल न जाना रुत ये सुहानी, ये दिन और ये रात, हाँ ये दिन और ये रात। আহা, जब तक चमके चांद सितारे देखो छुटे ना साथ, जब तक चमके হ্যাঁ चांद এই যে বর্ষা না, এখন কখনো মেঘ হবে কখনো। छुटे ना साथ, तू मेरा चांद मैं तेरी चांदनी, मैं तेरा